มาตา เวระมณี สิกขาปะทัง คำพระสอนสั่ง โปรดจงฟังตั้งใจให้ชัด อย่าคิดไปฆ่าสัตว์ ตัดชีวิต ลองคิดเล่าๆ อทินนาทานา เวระมณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าได้ทางหยิบฉวยของเขา สิ่งของใครนั้นเล่า อย่าหลงเมามัวไปไขว่คว้า โอ กาเมสุมิจฉาจารา จงยั้งใจว่า อย่าไปพาผิดลูกเมียใคร โอ มุสาวานา เวระมณี สิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะคง สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่า จะนำพาแต่ทางล่มจม อย่าคบทาง เปลี่ยนความดังเป๋นอยากดี เปลี่ยนลำเอียงเป๋นเที่ยงธรรม เปลี่ยนพูดมากกว่าทำ เป๋นทำมากกว่าพูด เปลี่ยนแก้แค้นเป๋นแก้ไข เปลี่ยนระเบียบวินัยไม่มี เป๋นผู้มีระเบียบวินัย เปลี่ยนทำลาย เป๋นก๋านสร้างสรรค์ เปลี่ยนกระด้าง เป๋นอ่อนโยน เปลี่ยนแตกแยก เป๋นผู้รักสามัคคี เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญคุณงามความดี แก่ท่านสาธุชนญาติโยมตังหลาย ทั้งพระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขโยม และอุบาสกอุบาสิกา ผู้ตี้ก่ำลังเปิดเครื่องฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี ทางสถานีวิทยุดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ ของทีมงานของคุณโยมดารุณี และก็สถานีในเครือข่าย ตี้ถ่ายทอดสัญญาณ ไปหื้อแก่ท่านสาธุชนญาติโยมตังหลาย ได้สดับฮับฟังโดยทั่วถึงกั๋น ซึ่งก็มีอยู่ 22 23 สถานี ต้านตี้อยู่เจียงใหม่ ลำปาง ลำปูน แป้ น่าน พะเยา เจียงฮายเนาะ ในเครือข่ายหมู่นี้เนาะ บางทีฮับฟังได้เผียกรุงเทพฯ ปู้นนะ ถ้าหากว่าฟังทางโทรศัพท์มือถือเนาะ ตั้งโปรแกรมสถานีวิทยุนี่ เฮาก็สามารถฮับฟังได้เนาะ วันนี้ก็เป๋นวันพฤหัสบดีตี้ 2 มิถุนายน พุทธศักราช 2565 ขึ้น 3 ค่ำ เดือน 9 บ่าเดี่ยวนี้เดือน 9 แล้วเนาะ เดือน 8 ดับไปแล้ว เดือน 9 ต๋ามตี้เปิ้นว่าเดือน 9 นี่หมาเฒ่านอนน้ำนี่เนาะ มันถ้าจะฮ้อนน่ะเนาะ ตึงวันนี้ก็ตึงฮ้อนอยู่พ่อง บางวันมีฝนตกลงมาก็ฮู้สึกว่าเย็นชุ่มฉ่ำเนาะ แต่วันใดฝนบ่ตกก็ฮ้อน ก็บ่เป๋นหยัง มนุษย์หนังบาง ทนอะไรก็ไม่ทนนานเนี่ยนะ แต่ขอหื้อมันผ่านไปนะ บ้านเฮาตังเหนือนี่ยังแควนน้อย บ่ปอฮ้อนเหมือนตังกรุงเทพฯ หรืออีสานเนาะ ตังใต้เนี่ยเนาะ ภาคเหนือเฮานี่ยังแควนน้อย ต้นไม้อะหยังมันก็มากก็นักนะ และวันพูกนี้ ก็จะเป๋นวันพระราชสมภพของเจ้าคุณพระสินีนาถพิราชกัลยาณีเนาะ ทางตี้ว่าก๋านอำเภอเวียงป่าเป้า เปิ้นก็มีพระราชพิธีนิมนต์พระมหาเถระ และพระเถระ ผู้ทรงคุณ ก็มีเจ้าคณะอำเภอ ทั้งมหานิกาย ทั้งธรรมยุต แล้วก็มีพระครู เจ้าคณะตำบล รองตำบล เลขา ต๋ามตี้เปิ้นได้นิมนต์หื้อไปทำในพระราชพิธี เนื่องในวันพระราชสมภพของสมเด็จพระราชินีนะ ในวันพรุ่งนี้ ตี้ว่าก๋านอำเภอเวียงป่าเป้า ก็เริ่มเวลาประมาณ 6 โมงเจ๊าไปนะ ทุกตี้ทุกแห่งทุกอำเภอ เปิ้นก็คงจะทำกั๋น แต่บางวัดบางวาก็อาจจะมีก๋านทำบุญตักบาตร เนื่องในวันสำคัญดังกล่าวนี้ ญาติโยมตังหลายอยู่ตังบ้านตังจองก็สามารถไปร่วมทำบุญตักบาตร ทำคุณงามความดี ถวายแด่พระราชินี ก็ไปได้นะ อาตมาได้นำเอาคติธรรมกำสอน ซึ่งก็เอามาจากหนังสือธรรมะ หรือว่าหนังสือเทศนาวาไรตี้นะ เอามาเล่าอู้สู่กั๋นฟัง หื้อเป๋นคติสอนใจ๋ไว้ ก็ยังดีเนาะ เปลี่ยนอยากดังเป๋นอยากดีเนี่ย ความจริงถ้าเฮาอยากดังในความดีนี่บ่เป๋นหยังนะเนาะ ถ้าไปอยากดังในความบ่ดีนี่กั๋นเนาะ มันก็ดังบ่ดีอะ เพราะนั้นความดัง มันดังได้ตึงสองอย่าง นึ่ง ดังในทางดี ก็หมายถึงบุคคลบางคนเปิ้นได้ทำคุณประโยชน์หื้อแก่ตั๋วเองและแก่ประเทศชาติบ้านเมืองนะ แก่ส่วนรวมนี่ จะดังในทางด้านใดก็แล้วแต่ ก็แล้วแต่ ขอหื้อความดังนั้นเป๋นความดี ตี้จะเป๋นประโยชน์กับประเทศชาติบ้านเมืองเนาะ เฮาจะไปกึ๊ดว่าอยากดีนี่ ก็ยังบ่ได้ อยากดียังดีกว่าไม่มีดีตี้จะอยาก เนาะ เออ เนี่ย บางคนนี่เปิ้นทำคุณงามความดีก็เปื้อบ่ใจ้ว่าทำเปื้อหื้อมันดังนะ หื้อมันอยากดัง บ่ใจ้ว่าอยากดังแล้วไปทำนะ ก็คือทำด้วยจิตใจ๋อันบริสุทธิ์ผุดผ่อง ด้วยเจตนา ศรัทธา ความเชื่อตี้ดีนี่ แล้วเปิ้นก็ทำไป แต่ว่ามันจะดังนั้นมันก็เกี่ยวกับประชาชนคนตังหลาย ได้ฮู้ได้หันได้ยินได้ฟัง ก็เลยมาเชียร์นะ มาเชียร์กั๋น มายกยอปอปั้น ประกาศเนาะ คุณงามความดีของผู้นั้น มันก็บ่เสียหายหยัง เพราะว่าคนทำนั้นบางทีเปิ้นก็บ่ใจ้ทำเปื้อจะอยากดังอะนะ แต่มันดังคนเดียวมัน มันดังก็เพราะว่าเฮาทำความดีนั่นแหละ นี่ เพราะฉะนั้นก็ ใผจะอยากดังอย่างใดก็ขอหื้ออยากดังในทางที่ดีก็แล้วกั๋นนะ อย่าไปอยากดังในทางชั่ว อย่าไปอยากในทางบ่ดี หื้อเขาจดจ๋ำขานต่อ หรือด่าทอเฮาเนี่ย นะ อย่างนี้เป๋นบ่ดีเนาะ อะหยังก็ดี ก๋านงานอะหยังตังใดก็ดีนะ ถ้าทำแล้วเนี่ย มันเป๋นประโยชน์แก่ตั๋วเองและแก่ส่วนรวมนี่นะ ถือว่าเป๋นความดีทั้งนั้นน่ะ เออ บางคนเปิ้นทำเปิ้นก็บ่ใจ้อยากดีอะนะ คือทำไปต๋ามหน้าตี้ ต๋ามอุปนิสัย ก็บ่ใจ้ ก็คือเปิ้นทำแบบว่า ทำ หันว่ามันดีอะนะ เปิ้นก็เลยทำอะนะ แต่ว่าคนอื่นมันไปฮู้ไปหันไปได้ยินก็เลยเอามาเล่าโจษขานยกย่องนะ ในคุณงามความดีของผู้นั้น มันก็บ่เสียหายหยังนะ บ่เสียหาย เฮาก็บ่ได้ไปบอกหื้อเขา แต่มันมีอยากดังแถมอย่างนึ่งก็คือ เวลาตั๋วเองทำอะหยังดีๆ ก็อยากจะประกาศหื้อคนอื่นได้ฮับทราบฮับฮู้ เปื้ออยากหื้อเขาได้มายกย่องสรรเสริญ เปื้อหวังผลตอบแทนอย่างนั้นอย่างนี้ อันนี้นี่ก็เรียกว่าเป๋นก๋านอยากดังอะนะ แต่ว่าทำความดีนี่มันก็ดีทั้งนั้นน่ะ จะอยากดังบ่อยากดังก็คือความดีอะนะ ใผทำคนนั้นก็เป๋นความดีของคนนั้นน่ะเนาะ ถ้าเฮาคิดได้อย่างอี้ก็บ่มีปัญหาอะหยัง ทำไปอันใดดีก็ทำ เออ มันบ่เดือดร้อนแก่ตั๋วเฮาอะ แล้วก็บ่เดือดร้อนผู้อื่นเนี่ย มันถือว่าเป๋นความดีอะนะ ถึงเฮาจะอยากดีหรือบ่อยากดี ก็เรียกว่าเฮาทำความดีอะ นี่ เพราะฉะนั้นบางคนทำความดีเพื่ออยากดังนี่เนาะ แต่บางคนทำความดีก็บ่อยากดัง แต่มันดังไปคนเดียวมัน เนาะ ก็แล้วแต่ ขอหื้อตี้เฮาทำมันสิ่งตี้ดี และเวลาทำนั้นก็บ่หื้อมันมีสิ่งอะหยังเจือปนเนี่ยนะ เนี่ย แต่บ่ใจ้ว่าทำแล้วหวังอย่างนั้นอย่างนี้ หวังลาภสักการะ หวังหื้อเขามาสู่มาหา เอาเงินเอาทองมาหื้อ เอาเข้าสิ่งของอะหยังต่างๆ อย่างนี้ก็บ่ใจ้เนาะ ก็ขอหื้อทำความดีเพื่อความดีอีกอะเนาะ ทำความดีเพื่ออะหยัง เพื่อความดี อย่างนี้ดีละนะ บ่ต้องไปกึ๊ดอะหยังนัก บ่ต้องไปกึ๊ดอะหยังมาก อันใดตี้เป๋นความดีเนี่ยนะ ก็ทำไปเต๊อะนะ แล้วเวลาเฮาทำนั้นน่ะ เฮาทำด้วยจิตใจ๋ตี้สะอาดบริสุทธิ์เนี่ย ถึงแม้ว่าคนอื่นเขาจะโจษจานขานต่อว่าจะใดก็ต๋าม เฮาก็บ่หวั่นไหว เฮาก็บ่สนใจ๋ เพราะนั่นเป๋นเรื่องของเขา อันนี้มันเป๋นเรื่องของเฮานี่นะ ถ้ากึ๊ดได้อย่างอี้ก็สบายใจ๋นะ บางคนทำความดีไป ทำไป ทำไป พอคนอื่นมันอิจฉาต๋าร้อน แล้วก็ไปพูดอย่างนั้นอย่างนี้ หื้อเฮาได้หมดก๋ำลังใจ๋เนี่ย ในก๋านตี้จะทำความดีต่อไป อย่างนี้มันก็บ่ถูกต้องนะ มันเป๋นเรื่องของใครของมันเนาะ เรื่องก๋านทำความดีเนี่ย มันเป๋นเรื่องของเฮาตี้เฮาจะทำนี่นะ ใครจะว่าอย่างใดก็จ้างเขา เพราะเฮาทำความดี นี่ อย่างเนี้ย ถ้ากึ๊ดได้อย่างอี้ก็บ่มีปัญหานะ ทำไปเรื่อยๆ ทำไปต๋ามเวลาโอกาสของมัน ใผจะยกย่องก็จ้างเขา ใผจะนินทาอย่างใดก็จ้างเขา แต่บางคนทำความดีไป พอถูกคนอื่นติฉินนินทาว่าร้ายป้ายสี ว่าเฮาอยากดี เฮาอวดดี ทำอย่างนั้นอย่างนี้ ก็ท้อถอย นี่ บ่อยากจะทำแถมต่อไป อย่างนี้ก็บ่ถูกต้องอะนะ เฮาต้องกึ๊ดว่าคนอื่นบางที มันอาจจะอิจฉา ริษยาขอยเฮาก็ได้นะ มันบ่แน่เนาะ ขอหื้อเฮาทำดีตี้ว่ามันบ่เดือดร้อนตนเองและผู้อื่นเนี่ย แล้วก็บ่เสียหายกับประเทศชาติบ้านเมือง บ่เสียหายกับบุคคลอื่นเนี่ย อย่างเหียก็ดีแล้วนะ นี่นะ ดีแล้วนะ เฮากึ๊ดไว้อย่างนี้ อย่าไปกึ๊ดท้อ อย่าไปกึ๊ดถอย ในก๋านทำคุณงามความดีนะ มันเป๋นเรื่องของใผของมันเนาะ ใผจะทำแตนกั๋น ใผจะทำหื้อกั๋น มันบ่ได้อะ นะ มันเป๋นเรื่องของบุคคลเนาะ มันเป๋นเรื่องของบุคคล เพราะฉะนั้น ถ้าจะดังก็ขอหื้อดังในคุณงามความดีก็แล้วกั๋นนะ อย่าไปดังในความชั่วนะ อย่าไปหื้อเขาเล่าว่าเฮาเป๋นคนบ่ดี ขี้อิจฉาริษยา ขี้เล่าหน้าจ๋าขวัญ ขี้ลักขี้ขโมย อย่างนี้บ่ดีอะเนาะ ขี้คร้าน ขี้ว่าขี้บ่น อย่างนี้นะ ขอหื้อเขาสรรเสริญเยินยอในตางตี้ดีว่า เออ คนนั้นคนนี้เป๋นคนดี เปิ้นตึงบ่ว่าหยังหื้อใผอะเนาะ ทำบุญสุนทานไป เปิ้นก็ทำ เปิ้นบ่อิจฉา บ่ริษยาใผ บ่ว่าร้ายป้ายสีใผ เนี่ย อย่างเนี้ย เออ มันเป๋นเรื่องของแต่ละคนน่ะเนี่ยนะ ในก๋านทำดีทำบ่ดีนี่มันเป๋นเรื่องของใผของมันเนี่ยนะ เนาะ เข้าใจ๋ว่าอย่างอี้ก็แล้วกั๋น เปลี่ยนความลำเอียง ความลำเอียง หื้อเป๋นคนเที่ยงธรรมนะ เนี่ย บางทีก๋านทำความดี ก๋านทำอะหยังต่างๆ เฮาอาจจะมีก๋านลำเอียงก็ได้นะ ลำเอียงในตี้นี้ก็หมายความว่า ไปฮักคนนึ่ง ไปจังคนนี้ ไปฮักคนนี้ ไปจังคนนั้น ไปสรรเสริญคนนั้น แล้วมานินทาคนนี้ อะหยังทำนองนี้ อันนี้เปิ้นเรียกว่า มันบ่ยุติธรรม มันบ่เที่ยงธรรมนี่นะ ความลำเอียงเนี่ย ลำเอียงเพราะรักใคร่กั๋น เรียกฉันทาคติเนี่ย ลำเอียงเพราะกลัว เรียกภยาคติ อย่างเนี้ยนะ ตี้ในความลำเอียงสี่อย่างนั้นน่ะ ทีนี้ ถ้าเฮาบ่ลำเอียงเหีย ก็เฮาก็เป๋นคนเที่ยงธรรม เที่ยงธรรมก็ทำสิ่งตี้มันเป๋นธรรมนั่นแหละ อย่างเฮาเป๋นป้ออุ๊ยแม่ป้า มีลูกหลานหลายคนเนี่ย เฮาบ่ลำเอียงในก๋านฮักลูกหลาน ฮักเต้ากั๋น ฮักปอๆ กั๋น แต่ตี้เฮาจะฮักน้อยฮักน้อย ฮักนักฮักน้อย เฮาก็เอาไว้ในใจ๋เฮาหั้น นะ อย่าไปแสดงออกมา จ๋นเขาอิจฉา นะ ริษยา นะ บางทีลูกหลานเฮาเนี่ย มันอาจจะเข้าใจ๋ไปว่า เฮาบ่ฮักตั๋วเขา แล้วไปฮักคนอื่น อย่างเนี้ย อย่างนี้มันก็บ่เที่ยงธรรมอะเนาะ ความเที่ยงธรรมก็คือฮักเสมอภาค ฮักเสมอภาค บ่ลำเอียงว่าฮักคนนี้จังคนนั้น อย่างเนี้ยนะ ยิ่งเป๋นในครอบครัวเดียวกั๋นนี่ เฮาต้องฮักหื้อมันเสมอเต๋อเคิ่งกั๋น ได้ของหยังมาก็แบ่งสรรปันส่วนหื้อได้กิ๋นเหมือนกั๋น เยียะกะ บ่ลักกิ๋นก่อน บ่ซ่อนกิ๋นลุน บ่หื้อคนตี้เฮาฮักนัก บ่หื้อคนตี้เฮาจังน้อย อย่างนี้เนาะ มันก็จะเกิดความบ่ยุติธรรมขึ้นในครอบครัว ในหมู่นั้นนะ ในขณะนั้นน่ะ มันก็จะมีความเดือดร้อนเกิดขึ้น ก็อาจจะมีก๋านทะเลาะเบาะแว้งผิดเถียงกั๋นนะ เนี่ย มันบ่เป๋นสุขอะ เพราะนั้นเฮาเอาไว้ในใจ๋นะ เอาไว้ในใจ๋ เฮาจะฮักหลานคนใดก็เอาไว้ในใจ๋หั้น จะไปแสดงออกมาจ๋นหลานคนอื่นมันฮู้มันหัน ว่าเฮาฮักคนนั้นยิ่งกว่าเขา เนี่ย อย่างเนี้ย เนาะ เอาไว้ในใจ๋หั้น จังก็เอาไว้ในใจ๋ ฮักก็เอาไว้ในใจ๋หั้น นะ ก็เป๋นธรรมดา ลูกหลานหลายคน บางคนมันก็เป๋นคนดีฮู้กำอะ เฮาสั่ง เฮาสอน เฮาตัก เฮาเตือน เฮาบอก เฮากล่าวหยัง มันก็ปฏิบัติต๋าม เนี่ย เฮาก็ฮักมันก็เป๋นธรรมดาเนาะ แต่แหมคนนึ่งนี่มันบ่ฟังอะ บอกอยู่ก็บ่อยู่ บอกไปก็บ่ไป เนี่ย โอ้ อันนี้มันก็อย่างว่านั่นแหละ จะหื้อเฮาฮักเต๋มร้อยมันก็เป๋นไปบ่ได้เนาะ แต่อย่างใดก็ดีก็เอาไว้ในใจ๋หั้นแหละ ก้อยหาตางแก้ไขเนาะ ไป ไหนๆ ก็ลูกของเฮา ไหนๆ ก็หลานของเฮาเนี่ย มันจะดีมันบ่ดีก็ลูกเฮาหลานเฮาอะเนาะ มันต้องกึ๊ดอย่างนั้นนะ ก็ถ้ามันอย่างใดเฮาก็หาวิธีก๋านแก้ไขกะเนาะ แก้ไขไปในตางตี้ดี จะแก้ไขอย่างใดก็แล้วแต่ต๋ามวิธีก๋านตี้เฮาจะแก้ไข แต่อย่าไปใช้ความรุนแรงนะ ถ้าไปใจ๊ความรุนแรงนี่มันตึงบ่ได้ผลนะ เพราะว่าทุกคนน่ะมันไม่ชอบว่าร้ายป้ายสี ไม่ชอบที่จะลงโทษ ไม่ชอบที่จะ ไม่ชอบความรุนแรงนะ ชอบความละมุนละม่อม ละเมียดละไม เนาะ แม้แต่ก๋านพูดจาปราศรัย ก็ชอบสำนวนคำตี้มันเพราะ ม่วน ฟังแล้วม่วนหูนะ ก็คือความยกยอปอปั้นนั่นแหละ เป๋นคำตี้ม่วนหู แต่ถ้าเป๋นกำด่ากำแจ้ง กำโขดกำเกลียด ว่าเสียงดังด่าอย่างนี้ มันใผก็บ่ชอบอะเนาะ ก็อดเอา จ้างมัน เฮาจะไปใจ๊อารมณ์นะ ใจ๊กับลูกกับหลานนี่ มันบ่ได้ผลนะเนาะ มันใจ๊ความละมุนละม่อมเต๊อะ ใจ๊เป๊าใจ๊ลมเอา เนาะ จ้างมันเต๊อะ เป๊าลมเอา หยังเอา ปัญหาทุกอย่างมันก็จะสงบนะ อยู่ดีนะ มีความสุข อยู่ร่วมกั๋นอย่างสันติ เนี่ย บางทีภายในครอบครัวหอเฮือนนึ่งเนี่ย หน้าตี้จะมีความสุข อู้กั๋นม่วน อู้กั๋นโล่งส่งกั๋นปอ ใค่หัวยิ้มแย้มแจ่มใส พูดจาปราศรัยดีเนาะ บ่เดือดนันสันเล้า มันก็สงบ มันก็ดีอะ แต่บ้านใด เฮือนใดเนี่ยนะ ทะเลาะเบาะแว้ง ผิดเถียงกั๋น เสียงดังกะลึงตึงตัง ทำหื้อคนบ้านใก้เฮือนเคียงฮู้ ได้ยินเนี่ย เขาก็จิติตวายหมายจ๊า ว่าบ้านเฮาเดือดนันสันเล้า ทะเลาะเบาะแว้ง ผิดเถียงกั๋นเนี่ยเนาะ ถ้าเฮามีความโขดความเกลียดอะหยังกั๋น มีปัญหาหยังกั๋น ก็ขอหื้ออู้กั๋นภายใน อู้กั๋นดีๆ นะ เนาะ อู้กั๋นม่วนๆ หน่อยนะ ปัญหาเหล่านี้มันก็จะบ่เกิดขึ้นน่ะ สุขใจ๋ตึงเฮา สุขใจ๋ตึงเขาเอี้ยเนาะ ความรุนแรงนี่บ่สามารถจะแก้ปัญหาหยังได้นะเนาะ นอกจากความนิ่มนวล นี่บ่เจื้อก็ลองเอาไปใจ๊ดูนะ บ่ใจ้สอนนะ เป๋นก๋านแนะนำ ประสบการณ์ในก๋านแนะนำ ป้ออุ๊ยแม่อุ๊ยบางคนก็ยังว่าใจ๋ฮ้อน ใจ๋โขด ใจ๋เกลียด บางทีอู้กับลูกกับหลานก็บ่ม่วน เนาะ เออ มันอยู่ตี้ตั๋วใผตั๋วมันเนี่ยเนาะ เฮาจะไปโต้ษคนอื่น มันเป๋นไปบ่ได้นะ เออ มันต้องโต้ษตั๋วเก่า เนาะ เนี่ย ขอหื้อมีความเที่ยงธรรม มีความยุติธรรมนะ อย่าไปลำเอียงรักใคร่ไม่เสมอกั๋นนะ มันจะมีปัญหา จะมีความแตกแยกภายในครอบครัวนั้น บางทีก็แตกม้างหย่าร้างกั๋นไปเนี่ย สุดท้ายก็มากึ๊ดกิ๋นแหนงใจ๋อะเนาะ มันได้เป๋นไปแล้ว ได้ทำไปแล้ว ด้วยความโขดความเกลียดเนี่ยเนาะ เพราะนั้นความโขดความเกลียดนี่จึงบ่ดีแต๊นะ บ่สามารถแก้ปัญหาหยังได้นะเนาะ แก้บ่ได้เลย เพราะนั้นใผบ่ต้องนำเอาไปใจ๊ เปลี่ยนพูดมากกว่าทำ เป็นทำมากกว่าพูด เฮาจะไปพูดมาก บางทีอู้นักได้เปือกเดย เนาะ เฮาจะไปอู้นัก อู้หลาย อู้ซ้ำๆ ซากๆ บางทีเขาก็จังนะ หัดเป๋นคนอู้น้อยพ่อง จะไปอู้ล่าม บางคนนี่ โอ้ย มันเอาตี้ไหนมาอู้มาจ๋า ปะล้ำปะเหลือ บ่ฮู้ อู้อันนั้นจบจับอันนี้ อันนี้จบจับอันนั้น บางคนฟังไปอะ ขี้คร้านว่า ฟังไปอะ จ้างมัน บางคนนี่ขี้คร้านฟังหนีไปอะ ก็ดีนะ แต่บางคนนี่พูดมากแต่ได้เปือกเดยอะนะ ก็คืออู้บ่มีสาระนั่นแหละ อู้บ่มีน้ำหนัก บ่มีสาระประโยชน์อะหยังนี่นะ ก็ดีอย่างลมมันบ่ง่อมลอ เนาะ บางทีอยู่สองสามคนดักปิ๊ง ใผตึงบ่อู้บ่จ๋ากั๋นกำแล้วเนี่ยเนาะ บางคนมันก็บ่ม่วนน่ะ มันต้องมีก๋านพูดจ๋าปราศรัยกั๋น ต้องสนุกสนานรื่นเริงเนาะ ก็อย่างว่านั่นเน่อ เวลาน้ำเมาเข้าปากไปก็ ปะเต้า อันนั้นซ้ำพูดมาก พูดนัก ส่วนมากก็บ่มีสาระเนาะ นะ พูดไปต๋ามความเมา น้ำเมาพาไปอะ พูดน้อยน้อยน้อย หรือพูดพอสมควร จะไปพูดมาก บางคนนี่ระวังนะ พูดมากปากจะมีสีอ่ะ คือจะเอาลูกกุยตี๋ปากนะกั๋นเนาะ สีจะออกปากก็คือสีแดง ปากแตก เขี้ยวหัก ก็เพราะปากบ่ดีนะ มันเป๋นอย่างเนี้ย เนี่ยก็เปลี่ยนก๋านแก้แค้นเป๋นก๋านแก้ไข นี่ บางที กำพญาพรหมเปิ้นว่าใหญ่ ถ้วยและจ๊อนเครื่องครัวส่งสารนี่เนาะ บ่มีวิญญาณก็มันยังฮู้ถูกต้อง ปัดฟอกกั๋นเสียงดังติ้งต้องแหงแตกในลั่นจัด ปุถุชนคนเฮาแน่ คาดจะยิ่งกว่าอั้นฉันใดอะ ขนาดของบ่มีวิญญาณเนี่ย มันยังกระทบกระทั่งกั๋นเนี่ยเนาะ ยิ่งของตี้มีวิญญาณแหมแค้นยิ่งเนาะ แล้วก็มันก็ผูกโกรธผูกแค้นไว้ในใจ๋นี่นะ มันเป๋นตุ๊กข์นะ ปล่อยวางมันไป อย่าไปเก็บไว้ใส่ใจ๋เนาะ ปล่อยมัน ช่างมัน เออ ทำตั๋วหื้อบ่มีปัญหานะ ดีตี้สุดนะเนาะ บางคนนี่มันทำตนเองหื้อเป๋นตั๋วปัญหานี่ก่ะ ไปอยู่ตวยใผ ใผก็บ่ฮัก บ่สู้ บ่ชอบ อย่างกับเป๋นป้ออุ๊ยแม่อุ๊ยเนี่ยเนาะ ไปหาลูกหาหลานคนใดเขาก็บ่สู้บ่ชอบ เพราะเหตุใด ก็เฮาอาจจะมีปัญหา ปัญหาของเฮาบางทีเฮาผ่อบ่หัน ตี้เปิ้นเรียกว่าต๋ามีหน้าผ่อหน้าบ่หันนั่นน่ะ นะ เพราะฉะนั้นเฮาก็ต้องสำรวจตรวจตราตั๋วเองว่า เฮามีข้อบกพร่องอะหยัง อย่างใดตี้ทำหื้อเขาบ่ชอบนี่เนาะ ตี้ทำหื้อเขาบ่ฮักเฮาเนี่ยนะ ก็มาเปลี่ยนเนี่ยนะ เปลี่ยนความบ่ดีหื้อเป๋นความดี เปลี่ยนพูดมากให้เป๋นคนพูดน้อยหน่อย เปลี่ยนพูดเพ้อเจ้อเหลวไหลไร้สาระ ก็หื้อมาพูดความสัตย์ความจริงเหีย เนี่ยนะ ต้องเปลี่ยนนะ เปลี่ยนความแค้นเป๋นก๋านให้อภัย เออ นี่ มันเปลี่ยนได้นะ นอกจากเฮาบ่ยอมเปลี่ยนน่ะ เอาไว้อยู่ในจิตในใจ๋อะ เมื่อใดก็ขุ่นข้องหมองใจ๋อยู่ในหั้นนะ ก็เป๋นตุ๊กข์อยู่คนเดียวอะ ใผก็บ่ได้เป๋นตุ๊กข์ตวยเฮาอะเนาะ เพราะฉะนั้นเฮาต้องปลง ต้องปล่อยนะ ต้องวาง ตี้อาตมาเกยบอกอะ อย่างเฮาแบกของเนี่ย แบกอยู่หั้นน่ะ บ่ปลงบ่วางมันก็หนักอยู่หั้นน่ะเนาะ ต้องปลงต้องวางนะ วางอารมณ์ อย่าไปให้มันอารมณ์มันหนักสมองหนักหัวหนักใจ๋นะ บ่เจื้อก็ลองดู ทำจิตใจ๋หื้อสบายสบาย บ่ว่าบ่กล่าวหยังหื้อใผ บ่ด่าใผ เออ นี่ดีนะเนาะ คนเฮาตึงวันนี้มันพูดมากนั่นแหละ คนเฮาถ้าบ่พูดมาก บ่ปากนักนี่มันบ่เป๋นหยัง เนี่ย เปลี่ยนก๋านแก้แค้นให้เป๋นก๋านแก้ไขนะ ปัญหามันเกิดขึ้น ไม่ใช่มีไว้เพื่อจะให้มันกลุ้มนะ ปัญหามีไว้เพื่อให้แก้ไข แก้ไขไปในทางที่ดี ทุกสิ่งทุกอย่างมันมีเหตุมีผลในตั๋วมันนั่นแหละนะ เปลี่ยนระเบียบวินัย คือเปลี่ยนตี้บ่มีระเบียบวินัยนี่ หื้อเป๋นคนมีระเบียบวินัยเหีย บางคนตี้บ่มีระเบียบวินัยนี่เปิ้นเรียกว่าคนมักง่าย มักง่ายอย่างใดก็หมายความว่า เยียะหยังก็มักง่าย กิ๋นหยังก็เฮี้ยหั้นละ ทั้งๆ ตี้ถังขยะมีก็บ่เอาใส่อะนะ อย่างกับป้าน้อยขะโยมวัดนี่เหมือนกั๋นนะ บางทีต๋องอยากเยื่ออะหยังฮู้ เปิ้นมาตานกั๋นเข้าไอ้หนอ กิ๋นแล้วก็ขว้างเฮี้ยฮะ ทั้งๆ ตี้มีถังขยะอยู่หั้นก็บ่ใส่นะ มันน่าจะเอาไม้เส้ปัดมือเนาะ เนาะ มันทำไมถึงบ่จ๋ำอะ มันทำไมถึงบ่มีจิตสำนึกอะ ถ้าทุกคนมีระเบียบวินัยนะ โอ้ มันอยู่ดีเรียบร้อย ของอะหยังอยู่ตี้ไหนมันก็อยู่ตี้หั้น บ่มีใผไปเต บ่มีใผไปย้าย เวลาเฮาต้องก๋านใจ๊ เฮาไปเอามาได้สบาย แต่บางทีเฮาเอาไว้หั้นแต๊ๆ แหมวันไปผ่อหา หายแซ็บ มันไปไหนอะ ก็ไปไหน มันก็บ่ใจ้มีตี๋น มันก็บ่ใจ้มีวิญญาณ มันก็บ่ใจ้มีใจ๋ มันไปไหนคนเดียวมันก็บ่ได้ ถ้าบ่มีคนมาเอาไปอะเนาะ แล้วใผเป๋นคนเอาไปอะ ก็คนบ่มีระเบียบวินัยนั่นแหละ เอาไปเนาะ อย่างในบ้านในจองเฮาเนี่ย บางทีของใจ๊ไม้สอยหยัง บางทีเฮาเอาไว้เป๋นอย่างเป๋นเพ็งไว้ เป๋นระเบียบเรียบร้อยจะดีอะ เป๋นผ้าเป๋นครัวก็ซักสีรีดเหียอย่างดีตบไว้ในตู้ในหยัง ผ้านุ่งเอาไว้ติ้ง ผ้านุ่งตังลุ่มนะ ผ้านุ่งตังบนเอาไว้ติ้งนี่กั๋นเนาะ แต่บางคนนี่ผ้านุ่งตังบน ผ้านุ่งตังลุ่ม แผวผ้านุ่งตังใน เอาไว้สูนกั๋นหมด ต๊อ เออ อย่างนี้ก็เรียกว่าเป๋นคนบ่มีระเบียบวินัยอะ เนี่ย ระเบียบวินัยในก๋านกิ๋นเนี่ย มันมีระเบียบวินัยหมดละ อย่างเป๋นพระสงฆ์องค์ข้าเจ้าเนี่ย ในระเบียบวินัย พระพุทธเจ้าเปิ้นก็ตึงบัญญัติสอนไว้ ภิกษุไม่ควรฉันจุ๊บจุ๊บจั๊บจั๊บ หื้อมันมีเสียงดังเนี่ย มันได้นะ เออ โอ้ เปิ้นสอน ถ้าเฮาอ่านศึกษาแล้วก็จดจ๋ำนำไปประพฤติปฏิบัติ ตึงดีตังนั้นน่ะ นอกจากเฮาฮู้แล้วบ่ทำนั่นน่ะ เสียหาย บางคนนี่ฮู้ก่ะ ฮู้หมดอะ แต่ขี้คร้านเยียะ ขี้คร้านทำเนี่ย เออ มันก็บ่ได้อะเนาะ เป๋นคนบ่มีระเบียบวินัยไปเหียนะ ก๋านแต่งตั๋วก็ต้องใจ๊ระเบียบวินัยนะ เออ บ่ใจ้นุ่งไปเลย หยังไปเลย ก๋านกิ๋นก็ต้องมีระเบียบวินัย จะไปฉันดังจุ๊บจุ๊บจั๊บจั๊บ บางทีกิ๋นข้าวอยู่แต๊ๆ ขาก ขากกี่เตื้อ ขากหยังบ่ฮู้ บางทีกิ๋นข้าวตวยอู้ตวย จ๋นว่าเม็ดข้าวสดสะเด็นออกใส่หน้าคนนั้นคนนี้ อันนี้เปิ้นเรียกว่ามันบ่มีระเบียบวินัยในก๋านกิ๋นน่ะ กิ๋นนี่เปิ้นต้องนั่งเรียบร้อยดีงาม กิ๋นจ๊าๆ หน่อย จะไปไว ก็มันอยากข้าวนี่ ก็แม่นเนาะ อยากก็จุว่าอั้น ก็ก้อยกิ๋นไปก่ะ เวลากิ๋นบ่ลบมบมับเข้าไปเสีย มันแก๊นข้าวโล เยียะจะใด ต๋ายไปหลายคนแล้วอะ เนาะ ฟั่งสวาบ ฟั่งกิ๋นน่ะ นะ มันต้องมีระเบียบวินัยหน่อยนะ จะเยียะหยังทุกสิ่งทุกอย่างต้องมีระเบียบวินัย ก๋านพูดจาปราศรัยก็ต้องมีระเบียบวินัย ก๋านกระทำอะหยังต่างๆ ก็ต้องมีระเบียบวินัยนะ ก็ลองทำไปเต๊อะ จะไปมักง่ายนะ คนบ่มีระเบียบวินัยคือคนตี้มักง่ายนะ มักง่ายมีตี้ไหน มักยากมีตี้นั่น นี่ เปิ้นว่าอย่างนั้นนะ ก็คือมักง่ายมันบ่เป๋นระเบียบเนี่ยก็ แล้วก็ทำหื้อคนอื่นเดือดร้อนน่ะ ยิ่งเป๋นของตี้ใจ๊ร่วมกั๋นเนี่ย แค่ยิ่งเนาะ ถ้ามันบ่มีระเบียบวินัยน่ะ ยุ่งเลยน่ะ เดือดร้อนนั่นแหละ ทะเลาะเบาะแว้งผิดเถียงกั๋น เพราะเหตุนี้ก็มีนักน่ะ ตี้ว่ามักง่ายเนี่ย บ่มีระเบียบวินัยเนี่ย โอ้ จะเยียะจะทำอะหยังทุกสิ่งทุกอย่าง มันต้องนึกเถิงระเบียบวินัย อันนี้ก็ปอเข้าใจ๋เนาะ ก๋านตี้จะมีระเบียบวินัยคือเยียะจาใด ก็คือมีต๋าไว้ดู มีหูไว้ฟัง มีดังไว้ดมก็ผ่อก่ะ ทำเอาก่ะ เปิ้นเยียะกั๋นอย่างใดอะ จะไปเยียะผิดแผกแตกต่างจากคนอื่นไป ในตางตี้บ่ดีนี่ มันก็บ่ได้ บ่มีระเบียบวินัยอะ มันมีวินัยในก๋านกิ๋น วินัยในก๋านพูด วินัยในก๋านเข้าสังคม โอ้ หลายสิ่งหลายอย่างก็ต้องใจ๊วินัยหมดอะ